비행기에서 펼쳐지는 수천만원짜리 미끄럼틀. 이건 바로 비상탈출 슬라이드야. 1965년 발명된 이 장치는 바다에 비행기가 비상착수할 경우 뗏목으로도 사용될 수 있도록 팽창형으로 개발되었는데, 비상문에 손잡이를 당기면 수초 내에 슬라이드가 열리고 급속도로 팽창하게 돼. 항공사고 발생 시에는 90초 안에 모든 승객과 승무원이 탈출할 수 있어야 하기 때문에 비행기 내에는 우리가 모르는 많은 분들이 숨어있는데, 영하 58도의 온도에서 최대 10년간 안정적으로 작동해야 하는 엄격한 요구사항 때문에 간편한 사용과 재활용에도 불구하고 비용은 계속해서 증가한다고 하는데, 생각 없이 비상문을 열었다가 수천만 원을 물어주는 상황도 발생한다고 하네.